రాజమందు జన్మించెనొక బిడ్డ, ఊరి గుడిసెలోన పుట్టెనొకడు. ప్రబలి రందు నిందు రాజయ్యేనొక్కడు, ఒకడు రాను రాను సుకవి అయ్యే. అతని రాజదండ మధికారధనమయంబు, ఇతని కలము కావ్య సతతమమ్ము. అతని ఇల్లు మేటి రతనాల రుచిమయంబు, ఇతని ఇల్లు గండ వితతిమయము. కవి నెరుగు రాజు, రాజును కవి ఎరుగును, కవిని రాజు గనింపండు. ఆ కవి రాజు గణన చెయ్యడు, కవియును రాజు ఇద్దరు ఆత్మగౌరుల కముల్. భయము తోడ రాజు ప్రస్తుతింతృ ప్రజల్, భక్తి తోడ కవిని ప్రస్తుతింతృ. జీతమిచ్చి రాజు సేవింపబడుచుండు, జీత మీకసు కవి సేవలందు. రాజు చేతి గట్టి రక్తంబు వర్షించు, కవి చేతి కలము సుధలు కురియు. ఆతడేలగలగు యావత్ ప్రపంచంబు, నీతడేలగలగు నియము పరము. రాజు మరణించెనొక తార రాలిపోయే, కవియు మరణించెనొక తార గగనమెక్కే. రాజు జీవించే రాతి విగ్రహములందు, కవియు జీవించే ప్రజల నాలుకల యందు.